안녕하세요. 짠돌이입니다. 오늘은 몸을 움직여서 140만원을 절약한 이야기를 해보겠습니다. 작년 겨울 12월 24일 13톤가량의 참나무를 130만원을 주고 구입했습니다. 겨우내 자르고 나르고 쪼개고 그리고 여기 창고에 정리했습니다. 여기에 쌓은 나무의 양은 18루베입니다. 인터넷에서 검색해보니 자르고 쪼개 놓은 장작은 1루베당 15만원 가량 합니다. 18루베면 270만원입니다. 기계톱으로 자르는 장면은 경황이 없어서 못 찍었습니다. 자, 이제 영상 들어갑니다. 큐. 야, 머리 던지지 마. 앞에 던지, 앞에다가 여기다가 머리 던지지 마. 굳이. 바닥 찌그러지면 어떡해? 던지면 안 돼. 아, 하지야. 멘트 한 번만 가만있어. 뭐가 그럼. 어디가? 거기다 버리지 마라, 이것도. 폭과 길이, 높이를 한번 재보겠습니다. 일단 창고에 요 폭은 90cm입니다. 90cm. 창고의 높이는 1m 90cm입니다. 그럼 이제 길이를 한번 확인해 보겠습니다. 예, 8m 5cm입니다. 자, 너무 멀리 던지지 말라. 여기 던져, 여기다가. 또 올려. 눈에 있는 거 앞에 그냥 순서대로 올려, 그냥. 보이는 것부터 올려, 그냥. 무조건 올려. 오한 마주 때려, 이거 가지고 가서 한 번씩 쳐. 툭툭툭 쳐. 세게 안 쳐도 돼. 그 망치 들고 가서 저걸 때려.
아니, 그렇게 때리지 말고 다음부터는 봐봐. 그렇게 때리면 너 힘만 들고 알려줄게, 아빠 방법을. 더 쉽게 하는 방법이 있어. 봐봐. 다음에는 이렇게 돼 있잖아. 뒤로 가봐. 아, 이렇게 때리면 봐봐. 이 상태에서 이렇게. 나무 방향 있잖아. 그 방향으로 때리라고. 그래야지 이게 더 적은 힘으로다가 나무를 떨어뜨릴 수 있다고. 자, 올려. 큰 힘 안 줘야 된다고. 그렇게 하면. 위에서 때리면 힘을 더 많이 줘야 돼. 위험해. 그리고 너 그 방법은 더. 망치가 위로 올라가니까 더 위험하다고. 그리고 아니, 아빠 이렇게 한 다음에 이렇게 하면은 할 수 있어. 이렇게 하면 그냥 바로. 야, 통나무 무게가 18.5kg입니다. 자, 줘봐. 자, 이 통나무의 지름이 26cm고 길이가 355mm야. 왜 그래 이거? 이게 무겁네. 어디? 3? 4. 와, 야, 그냥 이건 24kg, 24kg. 와, 진짜 무겁네, 통나무. 와. 26kg입니다, 26kg. 길이가 얼마입니까? 50. 50cm. 자, 이 폭은 얼마예요, 폭? 폭이 얼마예요? 제일 넓은 데를 재보세요, 넓은 데. 얼마예요? 24. 오케이.